갑시다! 가요 가요 세상에 이걸 정말 너희들이 다 만든거야? 네 언니랑 나랑 서로 도왔어요 그쵸? 지혜가 엄마 미역국엔 고기보다 바지락 그래서 제가 바지락 넣었어요 바지락에 모래 뺀다고 아주 생쇼를 했답니다 아이씨 고맙습니다 따님들 엄마는 또 울려고 우리 애들이 이렇게 서로 웃으면서 앉아있는거 보니까 엄마 너무너무 행복하고 자꾸 눈물이 나네 와 완전 아들은 찬밥이네 너무 딸들만 예뻐하시는거 아니에요? 으유 저 질투지 케이크 좀 봐 잘해봐 도와줄게 자 가수 노래 한곡 하시지? 하나 둘 하나, 둘, 셋, 넷! 생일 축하합니다 생일 축하합니다 사랑하는 우리 엄마 생일 축하합니다 엄마 사랑해요 나도요 엄마 빨리 촛불 끄세요 내가 소원이에요 그래요 엄마 우리 아이들과 지금처럼 언제까지나 함께 있을 수 있게 해주세요 이 아이들이 다시는 저 때문에 눈물 흘리지 않도록 도와주세요 음 자 그만두고 보세요 세게 보호라는 게 참 웃기는구만 이혼도장 찍었다고 케이크의 촛불도 같이 끌 수 없는 남남이 되어버리다니 생일 축하해요 생일 축하해요 여보 생일 축하해요 여보 이야 그만두고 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 그만두고